మరో వారం 10 రోజుల్లో చలికాలం ముగియనుంది. అయినా ఆదిలాబాద్ జిల్లాపై చలిపులి పంజా విసురుతోంది. జిల్లా వ్యాప్తంగా ఉష్ణోగ్రతలు గణనీయంగా పడిపోయాయి. జిల్లా ప్రజలు చలికి గజగజ వణికిపోతున్నారు. చలికి తోడు శీతల గాలులు కూడా వీస్తుండటంతో జనం బయటకు రావటానికే జంకుతున్నారు. ఆదిలాబాద్ అడవుల జిల్లా. సాధారణంగానే ఈ ప్రాంతం చల్లగా ఉంటుంది. ఇక చలికాలంలో అయితే వేరే చెప్పక్కర్లేదు. ఉష్ణోగ్రతలు గణనీయంగా పడిపోతుంటాయి ఇక్కడ. ప్రస్తుతం ఆదిలాబాద్ జిల్లా వ్యాప్తంగా ఉష్ణోగ్రతలు ఒక్కసారిగా పడిపోవడంతో చలి తీవ్రత పెరిగిపోయింది. చలికి తోడు శీతల గాలులు కోత పెడుతున్నాయి. ఉదయం 10 గంటలైనా పొగమంచు వీడ్డం లేదు. దీంతో ఇంటి నుంచి బయటకు రావాలంటేనే జనం భయపడిపోతున్నారు. కొండ ప్రాంతాలు, జాతీయ రహదారులు, గ్రామాలను పొగమంచు కమ్ముకుంటోంది. దాంతో జనం మళ్లీ స్వెటర్లు, చలిమంటలను ఆశ్రయించాల్సి వస్తోంది. చలి తీవ్రతకు వృద్ధులు, చిన్నపిల్లలు వణికిపోతున్నారు. బయటకు రాకుండా ఇంటికే పరిమితమయ్యారు. మా ఆదిలాబాద్లో ముందే చలి ఎక్కువ ఉంటుంది. ఈ చలిగాల ప్రభావంతో చలి అనేది విపరీతంగా విరిగిపోవడంతో వాతావరణంలో ఒక్కసారిగా మార్పులు రావడం జరిగింది. దీనివల్ల అందరూ ఇబ్బంది పడుతున్నారు. ఇంతకుముందు చలికాలంలో చిన్నపిల్లలు, వృద్ధులు మాత్రం ఇబ్బంది పడేది. ఇప్పుడు మాత్రం అందరూ ఇబ్బంది పడడం జరుగుతుంది. మరి పొద్దున సాయంత్రం ఏమో విపరీతంగా చలి ఉంటుంది. మధ్యాహ్నము చూస్తే ఉక్కపోత విపరీతంగా ఉంటుంది. మరి వాతావరణంలో మార్పులు అనేటివి సహజంగానే రావడం జరుగుతుంది. కానీ ఇప్పుడు కొంచెము ఈ మార్పులు ఎక్కువ అవడం వల్ల ప్రజలందరూ ఇబ్బంది పడడం జరుగుతుంది. ఉమ్మడి ఆదిలాబాద్ జిల్లా అంతటా చలి వణికిస్తోంది. ఏజెన్సీ ప్రాంతంలో గత 3 రోజులుగా ఉష్ణోగ్రతలు కనిష్ట స్థాయికి పడిపోతున్నాయి. చలి తీవ్రతను తట్టుకోవడానికి జనం చలిమంటలు వేసుకుని ఉపశమనం పొందుతున్నారు. తూర్పు, ఈశాన్య దిక్కుల నుండి వీస్తున్న శీతల గాలులతోనే చలి తీవ్రత పెరిగినట్లు వాతావరణ శాఖ అధికారులు తెలిపారు. ఈసారి ఉమ్మడి ఆదిలాబాద్ జిల్లాలో రికార్డు స్థాయిలో ఉష్ణోగ్రతలు పడిపోయాయి. ఉమ్మడి జిల్లా వ్యాప్తంగా చలి తీవ్రతకు తోడు దట్టంగా వ్యాపించిన పొగమంచు ఉదయం సమయంలో వాహనాల రాకపోకలకు ఇబ్బందికరంగా మారింది. ముఖ్యంగా ఆదిలాబాద్ మీదుగా వెళ్లే 44వ నంబర్ జాతీయ రహదారిపై పొగమంచు దట్టంగా కమ్ముకుంటోంది. దాంతో ఉదయం పూట వాహనాల రాకపోకలకు తీవ్ర అంతరాయం కలుగుతోంది. ఎదురుగా వచ్చే వాహనాలు కనబడలేని పరిస్థితి ఉంది. దీంతో వాహనదారులు పగలే లైట్లు వేసుకుని వాహనాలు నడుపుతున్నారు. టెంపరేచర్ మరీ మైనస్లో కనబడుతుంది. రోడ్స్ అన్నీ మొత్తం ఫాగీ ఉన్నాయి. ట్రాఫిక్ సరిగా కనబడట్లేదు. ఎవరైనా ఒకవేళ బయటికి వెళ్ళాలనుకుంటే దయచేసి క్యాప్స్ కానీ, జాకెట్స్ కానీ, ఇయర్లో కాటన్స్ కానీ మెయింటైన్ చేయండి. దీనివల్ల కొంచెం సేఫ్టీగా ఉంటుంది. పిల్లలు స్కూల్కి వెళ్ళేటప్పుడు అన్ని రకాల ప్రికాషన్స్ తీసుకోండి. ఎందుకంటే దగ్గు, జ్వరాలు, ట్రాన్సిలైటిస్ ప్రాబ్లమ్స్ వస్తున్నాయి, కొంచెం స్నీజింగ్ ప్రాబ్లమ్స్ వస్తున్నాయి. ఇవన్నీ రాకుండా ప్రికాషన్స్ తీసుకోవాలని. ఒకవేళ మీరు అబ్జర్వ్ చేస్తే ఒక 10 days బిఫోర్ మనకు చాలా వేడిగా అనిపించింది. తర్వాత వర్షం ఉండే మళ్ళీ డ్రాస్టిక్ ఒక్కసారి చలి చేంజ్ అవుతుంది. దీనివల్ల డిఫరెంట్ టైప్ ఆఫ్ మనకి డిసీజెస్ వచ్చే ఛాన్సెస్ ఉన్నాయి. ఈ 2-3 రోజుల నుంచి వాతావరణంలో చేంజ్ వచ్చేసి ఈ చలి ఉండడం మూలంగా దీనివల్ల ఏమవుతుందంటే గాలితోని ఈ అంటువ్యాధులు కూడా వచ్చే ఛాన్సెస్ చాలా ఉన్నాయి. ఇది అప్పుడే ఎండ వస్తుంది, అప్పుడే చలి వస్తుంది కాబట్టి కొంచెం జాగ్రత్తగా ఉండాలని చెప్పేసి పట్టణ ప్రజలను కోరుతున్నారు. ఈ ఉన్నటువంటి వచ్చే శీతల గాలి వల్ల ఏమవుతుందంటే రోడ్డు కనబడకుండా పొగమంచుగా తయారైపోయింది రోడ్డు. మళ్ళీ అలా విధంగా చలి కూడా అయితే కొంచెం దగ్గు, మళ్ళీ సర్దీలు కూడా వస్తున్నాయి. ఈ వాతావరణం చూస్తే మన కాశ్మీర్లో ఏ విధంగా ఉంటుందో ఆ విధంగానే ఉండేది. గత 2 రోజులుగా ఉమ్మడి జిల్లా వ్యాప్తంగా సూర్యుడి జాడ కనిపించడం లేదు. ఉదయం నుంచి రాత్రి దాకా ఒకటే చలి. మిట్ట మధ్యాహ్నం కూడా చలి తీవ్రత కనిపిస్తోంది. దాంతో ఉమ్మడి ఆదిలాబాద్ జిల్లా ప్రజలు చలి కారణంగా తీవ్ర ఇబ్బందులు పడుతున్నారు.